আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারর পক্ষ থাকি আপনারারে স্বাগত জানাইয়ার। সকল কেমন আছইন? আশা করি ভালো আছইন। আজকে আমরা আরেকটা ব্লগ নতুন ভাবে শুরু করছি। আমরা তি দিয়া দেখতা পাররা কাটা বানাইয়ার। আজকে ইটা অনেকে হয়তো জানইন না, ইটা আগর মাইনষে বানাইতা, আমার দাদি তারা বানাইতা, খুব মজার, আম্মা তারা বানাইতা। এখনকুর বেটিন্তে খুব কম বানাইতা পারইন। তে আলহামদুলিল্লাহ, আমার ভাগ্য ভালা, আমার বউয়ে বানাইতা পারইন। তে আজকে দেখাইমু আপনারারে যে কাটা কিলা বানানি অয়, তি দিয়া। আর ইটার মাঝে এখন পানি দিছইন, গুড় দিছইন। গুড় আপনারা দিবা পরিমাণ মতো, যাতে আপনার কমও না অয়, বেশিও না অয়, অলা দিবা আন্দাজ মতো। মিঠা অইতো, টেঙ্গা অইতো, কাটা কিন্তু মিঠা অইতো, টেঙ্গা অইতো। তো টেঙ্গা ইটার মাঝে ইউজ করা অইবো বেলফই, আর বেলফই টেঙ্গা দিয়া হকল সময় আমরা করইন ভালা অয়। মাঝপথো দেখতা পাররা আমার হাসান মিয়া, তাইন আইছইন দেখতা কিতা করি আমরা। ও তাইন সারাদিন আছইন, ও খালি গেম আর গেম, গেম আর গেম, আর কুনু কাম নাই। স্কুল তনে আইলেও গেম। তো স্কুলো থাকলে অবশ্য গেম বেশি খেলা অয় না, কারণ স্কুল তনে আইয়াও তান পড়া, পড়া তনে আইতে আইতে তান অই যায় গিয়া 7টা, অত টাইম মিলে না। আজকে স্যাটারডে থাকায় তান ফ্রি টাইম আছে, তো অল ডে ইনশাআল্লাহ গেম অইবো আজকে বাদাম। আর গেম যদি বন্ধ করলে একটা সময় তো ট্যাবলেট এটা আছে, দুইটা তনে একটা আছইন তাইন। তে দেখতা পাররা যে গুড় আমরা দিছি, গুড়টা দেখাইলাম, দানা খুব সুন্দর দানা, দেখতা পাররা খুব সুন্দর দানা ইটা। আর এই গুড়টা ভালা আছে, কুনু তিতা উতা নাই। এখন গুড় যে তিতা মিলে, এই গুড়টা আলহামদুলিল্লাহ ভালা আছে। আর গুড় দেওয়া অইছে, ইটা পরিমাণ মতো দেওয়া অইছে। আপনারা আর যেগুলা দেওয়া অয় না, আস্তে আস্তে আমরা সকলটি দেখাইমু ইনশাআল্লাহ। আর আমরার চ্যানেলটা সাবস্ক্রাইব করবা, কমেন্ট দিয়া জানাইবা যে কিছু যদি আর দেখতা চাইন, নতুন কিছু দেখতা চাইন, তো কমেন্ট দিয়া আমরারে জানাইবা। আমি লন্ডন থাকি রেকর্ডিং করি, আর লন্ডনর কুনু জাগা যদি দেখতা চাইন, সুন্দর জাগা দেখতা চাইন, কমেন্ট করবা। সাবস্ক্রাইব করতে ভুলবা না, কারণ সাবস্ক্রাইব যদি করিলাইন, আপনে একবার যদি সাবস্ক্রাইব করিয়া রাখইন, তাহলে কিতা অইবো, বারবার আপনে আমার যে ভিডিও ছাড়মু সাথে সাথে আপনে পাইবা। আমরা এভরিডে ভিডিও ছাড়ার চেষ্টা কররাম, নতুন করছি, আপনারা আমরারে হেল্প করবা, সকলরে জানাইয়া দিবা, আর আত্মীয় স্বজন যারা আছইন সকলরে দেখাইবা। এখন দেখতা পাররা যে ইটার মাঝে ছাড়া অইছে বেলফই কাটিয়া টেঙ্গার লাগি। এখন জাল দেওয়া অইবো আস্তে আস্তে, কত সময় জাল অইবো। জাল দেওয়ার পরে দেখা যাক আর কিতা কিতা দেইন, আপনারা কন্টিনিউ দেখতে থাকউক্কা ইনশাআল্লাহ, সকলতা আপনারা পাইবা। জাজাকাল্লাহ। আপনারা দেখতা পাররা আমরা যে কাটা বানাইতাম, কাটার এগুলা মোটামুটি রেডি অই গেছে। পানি উতরাইয়া আইছে, এখন গিয়া আমরা আস্তে আস্তে গিয়া কাটার যে মেথি, মেথিগুলা ছাড়া অইবো। এগুলা যে গুড় দেওয়া অইছে, আর এগুলা কিতা বেলফই নি? বেলফই দেওয়া অইছে, ডালচিনি, এলাচি থুড়া থুড়া দেওয়া অইছে, আর গুড় দিয়া বাদে রসুন দিয়া আর ঢাকনি দিবা, ঢাকনি দিয়া থুড়া মানে ঘি দিবা, এন থুড়া না? থুড়া তেল দিয়া ঢাকনি দিবা, দিয়া কাটা খানি অইবো সময় দেখাইমু ইনশাআল্লাহ। খুব মজার কাটা অয়, খুব ভালা কাটা অয়। তা দেশো থাকতে খুব বেশি খাইতাম, আমার দাদিয়ে বানাইতা কাটা হকল সময়। তেউ তা আম দি দুধ দি রোজাত অইতো খানি, খুব ভালা বাদাম অইতো। দেশো বড় পরিবার আছলাম আমরা, তখন গিয়া কথা বালা আমরা আম দি দুধ দি কাটা দি খাইতাম হকল সময়। তো এখন কাটা দেখিয়া মনো অই গেছে দাদির কথা। দাদির বয়স প্রায় 100-র কান্দা কান্দায় যারগি, এখনো আছইন জীবিত। সকলে দোয়া করবা দাদির লাগি। আর করোনা আইছে তনে গিয়া দেখতা পারছি না, তাইন লুটন থাকইন। করোনা আইছে বাদ তনে তান লগে গিয়া দেখা অইছে না। ইনশাআল্লাহ একটু করোনা ঠান্ডা অইলে আমরা গিয়া একবার দাদিরে দেখমু। কয়েকদিন ধরি জানে টানের, দেখতাম পারছি না, তো গিয়া দেখার চেষ্টা করমু ইনশাআল্লাহ। তো দেখতে থাকউক্কা, কাটার সম্পূর্ণ রেডি করা পর্যন্ত আপনারারে বাদে আমি দেখাইমু কিতা করলাম। এখন কাটার ঢাকনি দেওয়া অইবো। কাটা দেখতা পাররা আপনারা, কাটা পুরা অই গেছে। তো এগুলার মাঝে কিতা কিতা দেওয়া অইছে তো সকলতা কইছি আপনারারে। তেল দিয়া, রসুন একটু দিয়া ঢাকনি দেওয়া অইলো। রসুন একটু লাল অইয়া আইবো, আওয়া বাদে তো কাটার কিতা কই, মেথি কই, মেথি বা কইলো। মেথি গুঁড়া নায় নি? ও, তিল গুঁড়া বা কইলা, দেখাইছি আপনারারে হিদিনকু আমরা ব্লাইন্ডার করিয়া কুইট্টা উইট্টা রাখছি, বিরান করিয়া। ও কুইট্টা কিতা করিয়া, পয়লা একটু ভাজা অইছে, ভাজিয়া বাদে ব্লাইন্ডার দি কুইট্টা রাখা অইছে, ওগুলা ছাড়া অইবো। খুব গেরান আছে মেথি, কিতা তিল। কাটা দেখতা পাররা রসুন মোটামুটি লাল অইয়া আইছে, ছাড়ি দেওয়া অইবো। থুড়া আর একটু লাল অইলে ছাড়ি দেওয়া অইবো। ওলা কন্টিনিউ লাড়া রাখা লাগে, নাইলে এক সাইড জ্বলি যিবো, এক সাইড অইতো নায়। কন্টিনিউ লাড়লে সম্পূর্ণ প্রপারলি অইবো। সুন্দর কালার আইছে রসুনর, গেরানও আইছে খুব সুন্দর। এর মধ্যে ছাড়া অইবো, একটু দূরে দূরে যাওয়া লাগবো, কারণ খুব উতরানি উঠছে। বিসমিল্লাহ। ওহ, ফ্যান্টাস্টিক গেরান বারাইছে। যেলা ডাইল ঢাকনি দেওয়া অয়, অমলো মোটামুটি ঢাকনি দেওয়া অইছে। এখন গিয়া তি দেওয়া অইবো, নায় নি? তির গুঁড়া দেওয়া অইবো এখন। তবে তার মাঝে নাইরল কিছু দেইন, তো নাইরল মনে হয় আমরার কিছু আছে ঘরর মাঝে, দেখা যাক। থাকে তে দেওয়া অইবো, না থাকে তে আইন্না পরে দিমু আমরা। তির গুঁড়া দেওয়া অইলো আর একটু, যাতে কম না হয়। খুব সুন্দর কালার ধরছে, দেখতা পাররা, নাইস কালার অইছে। আর এমন গেরান বার অইছে, মনে করো অখনো লইয়া খাইলিবার, এত গেরান বার অইছে, দেখরা নি? লুক, এই বার অইছে। আহারে, ওই দেশর কথা মনে অই গেছে এখন। ও নাইরল দেওয়া অইলো এখন, নাইরল দিলে আরো টেস্ট অয় ভালা। তো এখন কিতা নাইরলটা গলি গেলেও নামানি অই যিবো। নাইরলটা গলি গেলেও নামানি অই যিবো। মোটামুটি অইয়া আইছে সকলটা। I don't have any minis. I don't have any minis. এই দেখা যার এখন মোটামুটি অইয়া আইছে, শেষ অই যিবো আমরার। এই মুহূর্তে বিদায় লইলিমু আমরার, যে কাটা কইছলাম, কাটাটা অই গেছে। একটু আপনারারে চামচও লইয়া দেখাইলাই, একটা চামচ দেও। তো খাই সময় ইনশাল্লাহ দুধ দি কলা দি কাটা খাইলে খুব মজা লাগে। আর বিরুন ভাত দি খাইন, বিরুন ভাত করিয়া খাইলে আরো টেস্টি অয়। দেখতা পাররা খুব কাটার, খুব কিতা সকলতা বার অইছে, কালার বার অইছে কাটার, গেরান বার অইছে। আহ, এক কাপও লইয়া অখন কি একটা বাদাম দিতাম অইবো। এটা নরমালি এমনেও খাইন কাপও লইয়া লইয়া। তো ঠিক আছে, ইনশাল্লাহ এই মুহূর্তে বিদায় নিরাম। আর দেখা অইবো অন্য প্রোগ্রামও, অন্য কিতা লইয়া। আপনারা লাইক করবা, কমেন্ট করবা, শেয়ার করবা। আর কাটা কেমন অইছে খাইয়া জানাইবা। আসসালামু আলাইকুম।